हेलो एवरीवन, वेलकम टू माय चैनल। सो इवाल वच्चेसी ना फैंसी सारी कलेक्शन मी अंदरिकी चूपिंचालनुकुंटुन्नानु। एक्चुअली ना सारी शॉपिंग वच्चेसी नेनु चेसुकोनु, कंप्लीट गा मम्मीये चेस्तदि, नाकु गानी चेल्लिकि गानी। सो चाला वरकु मम्मीये एप्पुडे नच्चिते अप्पुडु तीसि पेट्टुकुंटू उंटुंदि, फैंसी सारीस गानी पट्टु सारीस गानी। काकपोते अंदुलो कोन्नि कोन्नि नच्चिनवि, बागा नच्चिनवि मात्रं ओकटे मॉडल्लो ఒకటి డిజైన్ లో రెండు రెండు సారీస్ తీసుకుంటదన్నమాట। అసలు ఈసారి నేను ఇండియాకి వచ్చేసరికి మమ్మీ నా కోసం ఏమేం సారీస్ తీసి పెట్టుకుంది, ఏవేవి కట్టుకున్నాను ఈ ఫంక్షన్ కి అనేది వీడియోలో చూపిస్తాను। సో లెట్స్ గెట్ ఇంటు ది వీడియో। సో యాక్చువల్లీ బిఫోర్ షోయింగ్ ది సారీస్ నేను ఏం అనుకున్నాను అంటే, మమ్మీ యాక్చువల్లీ సారీస్ గాని బ్లౌజెస్ గాని ఎట్లా స్టోర్ చేసి పెడతదో చూపిద్దాం అనుకుంటున్నాను, ఎందుకంటే ఇది అందరికీ యూస్ అవుతుండొచ్చు। सो इवचे स्टोरेज बैग्स इला उन्ट इन द शेप आफ् ब्लौज शेप उ स्टोरेज बैग आर्गनाइज्ड उ फोल्डिंग्स मुड़तल का मन एट पड़ते अलागे उ अंड इंकोक थिंग एन मन कबोर्ड टाइप आफ् स्मेल सो इला मन पैक अट्ला स्मेल उ चाल फ्रेश उ ब्लौज एपड़ना अंड इंदो इक ट्रांसपरेंट वन्मा क सो दट मनमेम ब्लौजेस पेटा चूस की ईजीग उ सो दिस इज़ फर् ब्लौजेस। नेक्स्ट वो सारीस चूपस्तान हाउ मई मॉम ऑर्गेनाइज्ड अभी। सो इधे सारीस को चपाँ कजीग ए टेन सारीस अने पड़ता है। सो इला मन सारीस स्टोर कबर्ड्स पेटेको प्लेस लेने वाले लेकिन इंक फोल्स अनेक उठाई अंड मन के अलागे नीट कारीस अंड इला ट्रांसपरेंट उम्मीदों वाल मनमेम सारीस देंट पैकने मन की ईजी उन्न इन सो इंदो ईजीग ए टेन सारीस वरक पड़ता है। सो इवाचे ने सारीस चूप्चाल फैंसी सारीस। सो चूसे फस्ट नीन कट्कना सारी ना स्टार्ट। सो इधे प्योर शिफॉन इला क्लॉथ बॉर्डर एंड इदी नेनु वच्चेसर की मम्मी तीस पेट्टुकुंदी जस्ट फैंसी सारी अंते एदन्ना चिन्न चिन्न ओकेजन्स की लेदा बयटिकि वेल्ला कट्टुकोवडानिकि उंटुंदनि चेप्पेसि नेनु इदी कंप्लीट ब्लौज अंता इला प्रिंटेड वच्चिंदन्नमाट। सो मीकु सारीस कलेक्शन चूपिस्तुन्नानु काबट्टि सारी कट्टुकोनि चूपिस्ते बागुंटदनि चेप्पेसि सारी कट्टुकुन्ना। सो इदी कूडा कोत्त सारीने, फस्ट वच्चेसि ई सारी अन्नमाट। इदि प्योर जॉर्जेट सारी, बनारस जॉर्जेट सारी, मंची बेबी पिंक कलर अंड इला सिल्वर बॉर्डर वन्ट। सो ने कोई चपा कदा मम्मी की नचनवे इधर को उसे सेम मॉडल सेम डिजाइन डिफरेंट कलर्स अने सो अलाम सारीसको ना लास्ट चूपस्तू उ। सो वीडियो लास्ट वरकू चूँगी अंड दी पलू जस्ट इला सिंपल बॉर्डर तो बूटी वी पलू वन इला। सो वेक इला इला ब्लौज इला वे कंप्लीट प्लेन ब्लौज सेम कलर अंड च मल्ला सिल्वर बॉर्डर वन्ट ब्लौज की मोतम इला वन। सो कमिंग टू आवर नेक्स्ट सारी, यस नाकी कलर कॉम्बिनेशन चाला बागा नच्चिंदी। सो ब्लैक एंड मंची रानी पिंक कलर एंड ब्लैक कलर सेम दीनी कूडा इला सिल्वर बूटी वी अंड पिंक पैन इला सिल्वर बॉर्डर वी कला इदे
చిన్నియా యా చికెన్ గున్నే అలా ఉంది పేరు చిన్నియా పట్టు చేసి ఇలా వచ్చింది అన్నమాట దీనికి పళ్ళు కంప్లీట్ పింక్ పైన చిన్న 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 బూటీ వచ్చింది ఇది పింక్ పళ్ళు వచ్చింది అన్నమాట కట్టుకుంటే ఇలా ఉంటుంది మొత్తం బూటీ పైన చిన్న బోర్డర్ వచ్చింది పింక్ పైన చాలా చిన్నగా వచ్చింది బట్ కిందకి వచ్చేసరికి పెద్ద బోర్డర్ వచ్చింది అన్నమాట అండ్ దీనికి బ్లౌజ్ ఎలా వచ్చింది అంటే సింపుల్ గా పింక్ కలర్ వచ్చింది సేమ్ బోర్డర్ కలర్ బ్లౌజ్ వచ్చింది అండ్ దానికి ఇలా సిల్వర్ बॉर्डर वन्ट सेम पलू अदे बॉर्डर वी सो इतचे इंकोक सारी सो इतम मुड़ता मुड़ता अच्छे कदा यस नल कटकना ना बेबी पुटेकल की इध कटकना सारी सो न फोटो कंप्लीट दिग्ले बट आई शेर हियर सो इधी कोरा अन्ट फैंसी कोरा बॉर्डर इला वी पिंक पिंक पैन मोतम इला चेक्स वी चला चेक्स वी बॉर्डर इला वन एंड चला मेतगुंदी इध असल अंत चिंलम मन शारी ईजी मेनेजेट शारी कटे सो नाकते बच्चे असल चला साफ्ट अंड चाला ईजी टू क्यारी अंड अट द सेम टाइम एदो हेवी अंत शारी कच्ची शारी कटे मत पिंक रनिंग ब्लौज लाचन सेम चेक्स तो वे बॉर्डर नैन फुल हैंड्स के इला पेटा सो फुल बॉर्डर ना ऐक्चुअली इला पट्टु सारीस की फुल लेको इला बॉर्डर उ ब्लौजेस चाला इष्ट सो इला फुल बॉर्डर की पेटा अंड इध अट्ला हाई नेक कुटन सो इदे अनदर सारी इधे मंची ऑरेंज कलर अन्ट ऑरेंज टिंज कलर अंड बॉर्डर वे इला इधे बनारस कोरा सारी मंची ऑरेंज कलर इध ने कटले सारी सर पल्लू वे कंप्लीट इला बॉर्डर वन पल्लू इला कंप्लीट बॉर्डर वे इध चला सारी ऐक्चुअली सो वेक इला मंची ऑरेंज कलर सो दी ब्लौज वे सेम रनिंग ब्लौज ऐसी सेम ऑरेंज कलर अंड विथ बॉर्डर वन सेम मैं शारी को बॉर्डर वे नेक्स्ट सारी मंची येलो दानी पाइना मल्ली रानी पिंक कलर अन्ट सो इधी एक्चुअली इला वी ऑल ओवर मंची लेमन येलो कलर एंड दान किंदा मुत्तम पिंक बॉर्डर अन्ट ऑलमोस्ट ना चेयी कंटे कूडा పెద్దగుంది బోర్డర్ సో చేసి ఫస్ట్ పళ్ళు చూపిస్తాను సో దీనికి పళ్ళు వచ్చేసి ఇలా పింక్ పళ్ళు ఆల్ ఓవర్ వచ్చేసింది అన్నమాట మంచి క్లౌడ్ అన్నమాట పైన బోర్డర్ కిందేమల వచ్చింది అండ్ దీనికి బ్లౌజ్ వచ్చేసి సేమ్ రాణి పింక్ బ్లౌజ్ వచ్చింది యాక్చువల్లీ సేమ్ కలర్స్ ఉన్నాయి సేమ్ రాణి పింక్ బ్లౌజ్ అండ్ మనకి అదే బోర్డర్ వచ్చింది నెక్స్ట్ అన్ని అదే పింక్ లో కనిపిస్తున్నాయి లైన్ గా సో ఒకదానికి బ్లౌజ్ కుట్టిస్తే రెడ్ ఇట్ కుడిట్ కేసేసుకోవచ్చు అనుకుంటా మంచి గ్రీన్ గ్రీన్ అండ్ పింక్ कॉम्बिनेशन कोरा बनारस सारी सो इधी कुंचम बॉर्डर अने चिंदी जस्ट इंते बॉर्डर अन्ट एंड मतलब बूटी वी कंप्लीट इला चिंता बूटी वे मैं राणी पिंक बॉर्डर वी
పళ్ళు చాలా బ్యూటిఫుల్ ఉంది సారీకి ఇలా పింక్ పళ్ళు వచ్చిందన్నమాట సో వేసుకుంటే ఇది చాలా మంచి గ్రీన్ అండ్ రాణి పింక్ ఇలా వచ్చింది పళ్ళు సో ఈ గ్రీన్ యాక్చువల్లీ నా దగ్గర ఒక కలర్ కూడా లేదు సో సో దీనికి కూడా చాలా సింపుల్గా హై నెక్ పెట్టించేసి బ్లౌజ్ కుట్టించేసాను అండ్ హ్యాండ్స్కి ఇలా బార్డర్ విత్ సిల్వర్ పైపింగ్ అన్నమాట నెక్స్ట్ అనదర్ శారీ ఎస్ సో పెద్ద పెద్ద బార్డర్ శారీస్ నాకు చాలా ఇష్టం సో దిస్ ఈజ్ మళ్ళీ ఇది కూడా ఒక కోరా బనారస్ శారీ సో మంచి నేవీ బ్లూ నాట్ బ్లాక్ నేవీ బ్లూ కలర్ దానికి రెడ్ కలర్ బార్డర్ వచ్చింది రెడ్ పైన ఇలా జరి బార్డర్ లాగా వచ్చింది అన్నమాట ఇది నేవీ బ్లూ మొత్తం చెక్స్ వచ్చింది శారీ మొత్తం ఇలాగే చెక్స్ వచ్చింది అండ్ పైన ఇలా చిన్న వచ్చింది బార్డర్ బట్ పళ్ళు వచ్చేసి ఇలా వచ్చింది అన్నమాట పళ్ళు రెడ్ పళ్ళు వచ్చింది లైట్ వెయిట్ శారీ అండ్ కట్టుకోవడానికి చూడడానికి మాత్రం చాలా హెవీగా పెద్ద శారీ లాగా కనబడుతుంది బట్ ఇట్ ఈస్ వెరీ లైట్ వెయిట్ అండ్ ఈజీ టు క్యారీ చాలా బాగా నచ్చింది శారీ ఇలా ఉంటుంది పైన బార్డర్ వచ్చింది అండ్ పళ్ళు ఇలా వచ్చింది అన్నమాట రెడ్ పైన సో దీనికి బ్లౌజ్ వచ్చేసి సేమ్ కాంట్రాస్ట్ బ్లౌజ్ వచ్చిందన్నమాట ఇంతక నేను పింక్ని చూపించినప్పుడు దానికి కంప్లీట్ ఆల్ ఓవర్ లైక్ సేమ్ బ్లౌజ్ వచ్చింది రన్నింగ్ బ్లౌజ్ వచ్చింది దీనికి మాత్రం చాలా మంచిగా కాంట్రాస్ట్ బ్లౌజ్ వచ్చింది సేమ్ బార్డర్ కలర్ రెడ్ అండ్ అగైన్ చాలా మంచిగా పెద్ద బార్డర్ వచ్చింది అన్నమాట సో ఇలా లెదర్ కోరా బనారస్ శారీ సో ఇది వచ్చేసి ఎల్లో అండ్ రెడ్ కాంబినేషన్ అన్నమాట విత్ కంప్లీట్ బ్యూటీ చిన్నగా ఇంకా పెద్దగా కాంబినేషన్లో కంప్లీట్ శారీ అంతా బ్యూటీ వచ్చింది అండ్ మళ్ళీ బార్డర్ వచ్చేసి చూసారు కదా రెడ్ కలర్ జరి బార్డర్ నా హ్యాండ్ కంటే పెద్ద ఉంది ఇంత పెద్ద బార్డర్ వచ్చింది సో ఇది యాక్చువల్ నేను కట్టుకున్నాను ఒకసారి అందుకే చూపించాను నేను మొత్తం ఉప్పి సో ఇలా పళ్ళు వచ్చింది మొత్తం ఇలా పళ్ళు వచ్చింది రెడ్ కలర్ అండ్ దీనికి బ్లౌజ్ వచ్చేసి నాకు చాలా నచ్చింది ఇలా రెడ్ కలర్ వచ్చింది అన్నమాట రెడ్ కలర్ సేమ్ బార్డర్ కాంట్రాస్ట్ బ్లౌజ్ వచ్చింది కంప్లీట్ జరితోటి ఇట్లా వచ్చింది అన్నమాట నెక్స్ట్ ప్యూర్ జార్జెట్ బనారస్ ఇండిగో బ్లూ దీన్ని ఏమంటారు మంచి బ్లూ కలర్ దానికి రెడ్ కలర్ బనారస్ ఇలా బార్డర్ వచ్చింది ఇలా బార్డర్ వచ్చింది ప్యూర్ జార్జెట్ బనారస్ అన్నమాట అందుకే చాలా మంచిగా ఉంటుంది కట్టుకుంటే సో ఇట్లా అండ్ ఆల్ ఓవర్ ఇలా చిన్న బూటీ వచ్చింది సో ఇది పళ్ళు అన్నమాట ఇట్లా వచ్చింది పళ్ళు అండ్ దీనికి బ్లౌజ్ వచ్చేసి జస్ట్ కాంట్రాస్ట్ సేమ్ రెడ్ కలర్ బ్లౌజ్ బార్డర్ కలర్ బ్లౌజ్ వచ్చి చిన్నగా ఇలా బార్డర్ వచ్చిందన్నమాట సో దీనికి సింపుల్గా ఇలా గోల్డ్ కలర్ పైపింగ్ వేపించేసి నేను సింపుల్గా వచ్చింది అంతే సో దిస్ ఈజ్ వన్ ఆఫ్ మై ఫేవరెట్ శారీ చాలా రోజుల తర్వాత ఇది వచ్చేసి పసుపు కలర్ ఉందన్నమాట అండ్ మంచి రెడ్ పైన ఇలా సిల్వర్ బార్డర్ ఇది యాక్చువల్లీ బనారస్ జూట్ శారీ సో కొంచెం వాటితో కంపేర్ చేస్తే హెవీగా ఉంది శారీ ఇట్లా వచ్చిందన్నమాట ఇది నేను నా బేబీ 21st డేకి కట్టుకున్న శారీ 21st డేకి అమ్మ కొనిచ్చిన శారీ ఇది ఇది కూడా చాలా పెద్ద బార్డర్ వచ్చింది ఇట్లా కింద అండ్ సో దీనికి పళ్ళు వచ్చేసి ఇట్లా వచ్చింది కంప్లీట్ రెడ్ పైన మళ్ళీ సిల్వర్ దాంతో పళ్ళు వచ్చిందన్నమాట అండ్ దీనికి బ్లౌజ్ కాంట్రాస్ట్ రెడ్ బార్డర్ వచ్చింది కాబట్టి రెడ్ కలర్ బ్లౌజ్ వచ్చింది ఇలా బార్డర్ వచ్చింది అండ్ ఇది కూడా చాలా సింపుల్గా నార్మల్గా ఇట్లా రౌండ్ నెక్ పెట్టే కుట్టించింది ఇది యాక్చువల్లీ మమ్మీ కుట్టించి పంపించింది నాకు 21st డే అప్పుడు కెనడాకి ఇలా వెనక డోరీ వచ్చి అండ్ ఇట్లా గోల్డ్ పైపింగ్ వచ్చిందన్నమాట
అండ్ హ్యాండ్స్ కి ఇలా బోర్డర్ ఏపిచ్చి కింద ఇట్లా ఫ్రిల్స్ లాగా పెట్టిచింది. లాస్ట్ సారీ చూపిస్తాము. ముందు ఫస్ట్ లో చూపించండి సారీ పింక్ కలర్ లో అండ్ సేమ్ సారీ ఇన్ ఎల్లో కలర్ అన్నమాట. మంచి ఎల్లో కలర్ సిల్వర్ చిన్న చిన్న ఇట్లా బూటీ వచ్చింది లీవ్స్ అండ్ సిల్వర్ బోర్డర్ వచ్చింది. ఇది వచ్చేసి బనారస్ ప్యూర్ జార్జెట్ అండ్ బ్లౌజ్ కూడా సేమ్ ఎల్లో వచ్చి దానికి ఇట్లా సేమ్ సిల్వర్ బార్డర్ వచ్చింది. సో నేను చెప్పాను కదా కొన్ని కొన్ని శారీస్ మాత్రం ఒకవేళ ఇలా బాగా నచ్చితే సేమ్ మోడల్లో ఇద్దరికి ఉంటుందని చెప్పేసి మమ్మీ డిఫరెంట్ డిఫరెంట్ కలర్స్ తీసుకుంటుంది అని. అందులో ఇదొక శారీ అండ్ నేను ఫస్ట్ చూపించిన శారీ మంచి ఎల్లో కలర్ అండ్ మంచి పింక్ కలర్. సో ఇందులో ఒకటి చెల్లికి ఒకటి నాకు రెండు చాలా ప్రెటీ కలర్స్. కాకపోతే నాకు ఎల్లో ఆల్రెడీ చాలానే ఉన్నాయి అండ్ సో మేబీ ఐల్ టేక్ పింక్. అండ్ నెక్స్ట్ ఇంకొక శారీ కూడా నేను అలాగే తీసుకుందని చూపించి చెప్పాను కదా. సో దిస్ ఇస్ అనదర్ శారీ. ఇది చినియా పట్టు పింక్ అండ్ బ్లాక్ కాంబినేషన్ ఇది. అండ్ సేమ్ చినియా పట్టులో నేను ఆల్రెడీ ఒక వీడియోలో నేను కట్టుకున్న శారీ కూడా సేమ్ చినియా పట్టు ఇలాగే బార్డర్ వస్తుంది రెడ్ కలర్ది. ఎస్ సేమ్ శారీస్ కాకపోతే అది బ్లూ అండ్ రెడ్ కలర్ కాంబినేషన్ అండ్ ఇది బ్లాక్ అండ్ పింక్. నాకు పర్సనల్లీ అయితే బ్లాక్ అండ్ పింకే నచ్చింది బట్ మా చెల్లి ఆల్రెడీ చూస్ చేసేసుకుందనమాట ఇది అది కన్నేసింది. సో దిస్ ఈజ్ ఫర్ హర్. సో ఇది నా ఫ్యాన్సీ శారీస్ కలెక్షన్. మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నచ్చితే ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ అండ్ హిట్ ద బెల్ ఐకాన్ సో యూ డోంట్ మిస్ ఎనీ అప్డేట్. జార్జెట్ బనారస్ మర్చిపోయాను. ఇది ఆఫ్టర్ వీడియో సంగతి. ఇప్పుడు మా అమ్మ రియాక్షను